งานนี้บอกได้เลย เจ้าภาพคุ้มเกินคุ้ม จ้างรถแห่ 12 ล้อ ได้อุ๋งอิ๋งรับเชิญ สวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง มาพบมาพ้อกันทางช่องไทยซีเกตชาแนล ในเวลา 15 นาฬิกา 40 กว่านาทีครับ มื้อนี้เว้าฮอดจอดถึงคิวการคิวงานสาวน้อยเพชรบ้านแพง ตลาดนัดทับ 6 อำเภอสีคิ้ว จังหวัดนครราชสีมา อยู่ใกล้ก็อย่าลืมไปให้กำลังใจ แรงเชียร์แรงใจ หล่าน้อยอุ๋งอิ๋งกันหลายๆ เด้อครับเด้อ หันมาก้ำฝ่ายงานการของรถแห่ 12 ล้อ ที่เกริ่นไปว่าเจ้าภาพคุ้มเกินคุ้ม ที่ได้หล่าน้อยอุ๋งอิ๋งรับเชิญ เจ้าภาพเจ้าการเจ้างานทางหุ้นครับ อำเภอยางตลาด จังหวัดกาฬสินธุ์ บอสโจได้ออกมาโพสต์แบบนี้ครับ จ้างแล้วสาวน้อย จ้างแล้วรถแห่ 12 ล้อ สาวน้อยเพชรบ้านแพง วันที่ 3 มกราคม 70 วัดโพธิ์ชัย บ้านโคกใหญ่ อำเภอยางตลาด จังหวัดกาฬสินธุ์ แสดงเวลา 14 นาฬิกาถึง 17 นาฬิกา รับเชิญอีหล่าอุ๋งอิ๋ง ขอบคุณเจ้าภาพ คุณคณาพร ที่ว่าคุ้มเกินคุ้ม นั่นคือจ้างพู้นข้ามปีครับ ข้ามไป 1 ปีเด้อครับ 70 บ่ธรรมดาครับ คิวการคิวงาน ช่วงนี้ถือว่ากำลังบูม อยู่ในช่วงโปรโมชั่น ที่บอสโจจัดให้ จัดใหญ่ จัดเต็ม ในการทดสอบ ในการทดลองงาน สองสามงานที่ผ่านมาครับ เจ้าภาพเจ้าการเจ้างานนี่ ต่างเข้ามาจับมาจองคิวงาน เข้าอย่างต่อเนื่อง สำหรับรถแห่ 12 ล้อ มื้อนี้เพิ่นก็ได้ไปเอารถไปไสครับ เอาไปแต่เมื่อวานเนาะ ไปแต่งองค์ทรงเครื่องใหม่ เสริมใหม่ ในช่วงก่อนหน้าที่ออกงานไปแล้วแค่ 80 เปอร์เซ็นต์ เพิ่นว่า ต่อไปจัดให้ 100 เปอร์เซ็นต์ ใส่เสียงกลางใหม่ ใส่เสียงแหลมใหม่ ใส่จอ LED ครบ ฟูลออปชั่น คุ้มเกินคุ้มครับ เจ้าภาพเจ้าการเจ้างาน ผู้ใดได้จ้าง ว่าจ้างสาวน้อยเพชรบ้านแพง ถือว่าเป็นรถแห่ 12 ล้อ ที่ฟูลออปชั่น จัดในระบบใหม่ คุ้มค่าเกินราคา คือเพิ่มหยังขึ้นมาแน่ครับ เพิ่มระบบ บ่ว่าจะเป็นระบบเสียง ระบบไฟแสง แสงสีเสียงครับ เพิ่มทุกอย่าง ให้กับเจ้าภาพเจ้าการเจ้างาน พร้อมกับศิลปิน นักร้อง คนใหม่ จัดมาให้เจ้าภาพเจ้างานเต็มที่ครับ หลังจากผ่านการทดสอบ ผ่านการทดลองงาน ได้นักร้องผู้ชายมาใหม่ เซ็นสัญญาเป็นที่เสร็จสรรพเรียบร้อยครึ่งศตวรรษ ถูกใจ สมใจ สมกับที่ว่าบอสโจสมองเพชรครับ ผู้นำสมองเพชร คือการที่เพิ่นได้ลงทุนครับ เพิ่นบ่หยุด ฮู้ว่ารถแห่นี่มีมากมายครับซุมื้อ แต่สิเฮ็ดจั่งใดให้รถแห่นี่มันมีหยังครับ มีสิ่งที่แปลก แตกต่างจากรถแห่คันอื่นๆ นี่ นี่ล่ะสิ่งที่เพิ่นคิดครับ สิ่งที่เพิ่นเฮ็ด สิ่งที่เพิ่นทำ ก็คือสาวน้อยเพชรบ้านแพงนี่ล่ะ เฮ็ดจั่งใดมันสิแตกต่างจากวงหมอลำทั่วๆ ไป เพิ่นก็เลยเพิ่มฉากขึ้นมาแม่นบ่ครับ ฉากเป็นจอ LED ฉีกแนวความเป็นหมอร้องหมอลำ เฮ็ดเวทีหมอลำให้มันเข้ากับ พัฒนาข้ามขีดจำกัดของหมอลำ ฉีกแนวความเป็นหมอลำสู่สากล เอาเวทีหมอลำขึ้นไปสู่เวทีสากล เวทีระดับโลกได้ นั่นคือสมกับที่เพิ่นเป็นผู้นำสมองเพชร เช่นเดียวกันกับรถแห่ครับ รถแห่สิเฮ็ดจั่งใดครับ ให้มันแตกต่าง นี่คือคอนเซปต์เพิ่น มันต้องแตกต่าง รถแห่ขนาดเดียวกันนี่ รูปแบบรถแห่คือกันนี่ 12 ล้อส่ำกันนี่ ต้องเฮ็ดจั่งใดให้มันสิแตกต่างจากรถแห่คันอื่นๆ นี่คือคอนเซปต์ที่เพิ่นคิดออกมา ถือว่าเจ้าภาพเจ้าการเจ้างานนี่ งานนี้นี่ ปี 70 ครับ 3 มกรา 70 นี่ คุ้มค่าแน่นอน ได้หล้าน้อยอุ๋งอิ๋งไปพร้อม รับเชิญตั้งแต่บ่าย 2 โมงฮอด 5 โมงแลง นี่ถือว่าหยังครับ ตอนนี้นี่ช่วงที่เพิ่นกำลังโปรโมท ราคากำลังย่อมเยา ต้องฟ้าวจับ ต้องฟ้าวจองครับ ถ้ามันข้ามปีไปพุ้น ราคามันก็ขึ้นอีก ขึ้นตามระยะทาง แล้วก็ขึ้นตามระยะเวลา วันเวลาอีก ช่วงนี้เจ้าภาพเจ้าการเจ้างานสนใจอยากได้ครับ ฟ้าวเอา คุ้มเกินคุ้มแน่นอน สำหรับรถแห่ 12 ล้อ สาวน้อยเพชรบ้านแพง แฟนคลับ FC รอชม รอติดตามแน่นอนครับ ทางด้านอำเภอยางตลาด จังหวัดกาฬสินธุ์ เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮงสู่คู่สู่คน ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง ช่องไทยซีเกตชาแนล พ้อกันคลิปหน้า สบายดีครับผม